안녕하세요. 통짱입니다 자, 교환 일본어 전학국 때 일본어의 유학에 대て서 하나씩 겠습니다 자, 많은 분들이 일본 유학을 가고 싶은데 유학원을 통해야 되나 이렇게 생각을 많이 하시는데 직접 우리가 인터넷으로 알아볼 수 있거든요. 그래서 신청도 직접 할수 있고 일본에 한번 갔다 하면할수 있다고 생각하거든요. 자, 우선은 일본어 학교 검색하셔서 야후 저펜에서 일본어 학교를 찾아서 어 여기가 제일 큰것 같아요. 코쿠사이 일본어 학교 이네요 자 여기로 한번 들어가 볼게요. 들어가면 자, 자 도쿄 인터내셔널 저페이스콜 나왔네요. 자, 신주쿠 대니언고 만화보 어, 신주쿠에 있는 일본어 학원인 것 같아요. 자, 어 서머 코스도 있고요. 윈터 코스 계절별로 나뉘어져 있네요. 단기로도 많이 간다는 거죠. 단기도 충분히 가능한 걸로 알아요. 네, 육아급 코스 있고요. 자, 유학 코스 보시면, 유학비자. 아, 유학비자는 입국 시에 1년 또는 1년 3개월. 그렇죠. 제휴할 수 있는 비자구요. 1월 4월 7월 10월. 네, 이때 항상 이 학생들이 들어왔었죠. 들어오고, 자, 퇴치 찍기 도 보이구요. 어, 여러가지가 보이는데. 어, 퇴치 찍기 서류, 이거 보시 화면 보시면, 자, 입, 입 유카니라고 하죠. 유카니 신청하고 나서 인정서가 나오는데 약간의 시간이 걸려요. 심사 시간이 좀 걸리는 것같고요 음, 준비하는 시간이 유카니 신청하는 시간도 한 6개월 걸리는 것 같아요. 그래서 상당히 많은 시간이 소요된다는 걸볼수 있기 때문에 이런 거는 빨리 진행하셔야 될것 같아요. 자, 요건 보시면 어, 입학 선고료가 3만엔, 그리고 입학금 5만엔, 설비비가 8만엔, 학비가 62만엔. 그러니까 거의 700에서 한 1000만원가량이 들어가네요. 이거는 아마 1년 전체 비용일 거고요. 단기로 하시면 훨씬 저렴할 거예요. 음, 저는 단기로 해서 이렇게 연장을 했었거든요. 그래서 단기로 가보시고, 이제 이곳에 대해서 좀 느낌이 있으시면 그때 다시 연장을 하셔도 돼요. 그래서 굳이 꼭 1년 걸 하지 않으시고 단기로 그쪽에 마음이 들지 않으면 또 다른 거 보시고 응. 오토야하세 볼게요. 오토야하세를 보면 어네 이렇게 그렇죠. 여기에 이제 자신이 원하는 거를 이제 써서 메일로 보내면 되는 거예요. 그래서 자 전화번호 있기 때문에 저희 전화 한번 직접 한번 해볼까 해요. 日本語学院にちょっと通したいちゃんですけど、はい、もし、はい、あの短期でできますか短期ですね。3ヶ月で。はい、3ヶ月。えっと、お国はどちらですか韓国です。韓国の方ですね。すはい、はい。えっと、日本語は以前勉強したことはありますか 入学金払って三ヶ月ずつちょっと伸ばせることができますか？はい。あ,、はい、あできますよ。あそうですか。はい。すいませんけど、うん、大体のなんか三ヶ月の金額ちょっと教えてもらいたいんですけど。あではあのご案内いたしますので少々、はい、お待ちください、はい。はい。すいません。 交渉では変わりました。阿部と申します。はい、お世話になります。はい、お世話になります。3ヶ月ごとの短期であの会計、はい、していきたいということでお伺いしました。はい、はい、ええー、とそうですね。金額のことからご案内させていただくと、うんはい、入学金が2万円で。はい、先生費が5000円。あはい。はいで授業料が20日ごとに5万円なんですけれども。はい はい、えっ、ー、と、二日ごとに数えますので、まあ三ヶ月を勉強するにしても最初にまあ一ヶ月だけ払っていただいて、二十、はい、日授業が終わった後にまた次の二十日分を払うっていう形でどんどんお支払いしていただきます。まはい、あの、うん、ではあの今短期であのあの入学するときバイトもできますか？いアルバイトはできないです。あそうですか。えでは、はい、バイトあのできるなんかあの条件がありますか？ アルバイトするためには、そのアルバイトができるビザで来日しないといけないんですね。あ留学生は、あのバイトが全然できないですか。うん、えっ、ー、と、留学ビザを取っていたら、アルバイトはできますけれども。短期ビザでいらっしゃる場合にはできない。留学ビザは、まず入国管理職に。そうですね。申し込みしなくちゃいけないんですね。で、そのために書類もたくさん用意しなくてはいけなくて。はいはい、その、まあ、申し込みが合格したら。 あの証明書が発行されます入,学入,学入国管理局からはい、はい、でそれをあの学生さんのところに原本を渡さなきゃいけないんですけどそれを渡すために学費を一年分まず払っていただくっていう流れですあそうですかあはいわ、はい、かりましたはいありがとうございますはい留学ビザの場合あのだいたい六ヶ月前ぐらいにその申請があるんですねはいなのでもし、えー 留学ビザ今から申し込みしたいってなると、今度は来年の7月生になりますので。うん、あ、そうですか。あ、はい。結構長いですよね。そうなんです。ちょっとね、あ,<ー>あの審査の期間とかあるので、大体6ヶ月前に申請をしますから。あ、そうですか。わかりました。あの、うん、すいませんが韓国人も今。何名かい。韓国の学生さんは今大体20から30人ぐらいですね。はい、あ、そうですか。では他の国のなんか学生が多いですか。はいうん そうですね。今全体で学生が450人いないぐらいなんですけど、その中でま30人なので、そんなに割合としては多くないです。そうですか。はい。わかりました。ありがとうございます。そういうのはあなたですかあ、そうです。はい。あ、うん、日本語上手ですね。あ、いいえ。ありがとうございます。私はちょっとすみませんけど、短期でバイトもしながら通いたいんですよ。 そうすると、もう何か違うビザ、例えばワーキングホリデーのビザとか、うん、そういったもので来るしかないと思います。では、ウォーキングのビザで働いている時きも、日、うん、通うこともできますか私できますよ、私は。ああ、そうですか。家族の滞在ビザとか、お仕事のビザできている方も通えるんですね。 で、ただ自分でビザを用意ができないです。留学のビザで長期のビザが欲しいです。っていう時には、私たちの学校が入校管理局にビザの申請をします。あそうですかあ、わかりました。はい、ああ、ありがとうございます。はい、ありがとうございました。はい、す次、はい、の手また何かあったら連絡ください,、はいはい。ありがとうございます。はい、すいません。はい。